హాయ్ ఫ్రెండ్స్, నమస్తే. నా పేరు విజయ్. మీరు చూస్తున్నారు తెలుగు టాప్ టెక్. ఈరోజు మన ఛానల్లో రింగ్ వీడియో డోర్ బెల్ అనే ఈ గ్యాడ్జెట్ని అయితే మనం అన్బాక్స్ చేసి ఈరోజు మనం దీని స్పెక్స్ గురించి అయితే మాట్లాడుకుందాం. మీరు ఒకవేళ ఈ ఛానల్కి ఫస్ట్ టైం వస్తే కనుక కింద ఉన్న రెడ్ సబ్స్క్రైబ్ బటన్ని, అలానే దాని పక్కనే ఉన్న బెల్ ఐకాన్ని, ఈ రెండింటిని క్లిక్ చేయండి. సో ఇంకా మనం లేట్ చేయకుండా ఈ వీడియోలోకి అయితే వెళ్ళిపోదాం. సో ఈ రింగ్ వీడియో డోర్ బెల్ అనేది మనకి స్మార్ట్ డోర్ బెల్ కింద అనమాట. ఈ డోర్ బెల్ అనేది మనకి చాలా పాపులర్ అనమాట. సో మనకి ఇది రింగ్ అనేది నార్మల్గా ఇదివరకు అయితే ఇది స్పెసిఫిక్గా ఇది ఒక కంపెనీ కింద ఉండేది. బట్ రీసెంట్గా అయితే ఇది అమెజాన్ వాళ్ళు అయితే అక్వైర్ చేసుకున్నారు. అండ్ అట్ ద సేమ్ టైం ఏంటంటే మీరు ప్రపంచంలో ఎక్కడైనా ఉండండి, సో మీ ఇంటికి ఎవరు వచ్చారనేది ఇది డెఫినెట్గా మీకు నోటిఫికేషన్ అయితే పంపిస్తుంది. అండ్ అట్ ద సేమ్ టైం మీరు ఎప్పుడు కావాలంటే అప్పుడు మీ ఇంటి ముందు ఏం జరుగుతుంది అనేది మీ మొబైల్ నుంచి అయితే చూడొచ్చు అనమాట. ముందుగా మనం దీనిలో ఉన్న వేరియంట్స్ గురించి అయితే మాట్లాడుకుందాము. ఈ వేరియంట్ వచ్చి మనకి రింగ్ వీడియో డోర్ బెల్ ప్రో అనమాట. సో దీనిలో యాక్చువల్లీ 3 వేరియంట్స్ ఉన్నాయి. సో ఒకటి వచ్చి రింగ్ వీడియో డోర్ బెల్, సో ఇంకోటి రింగ్ వీడియో డోర్ బెల్ 2, ఇది వచ్చి రింగ్ వీడియో డోర్ బెల్ ప్రో అనమాట. ముందుగా మనం దీన్ని అన్బాక్స్ చేసి అండ్ దీని స్పెక్స్ గురించి అయితే మనం మాట్లాడుకుందాము. ఇది వచ్చి మనకి డోర్ బెల్ అండి. సో ఇది వచ్చి మనకి చైమ్ అంటారు అనమాట. సో చైమ్ అనేది ఏంటంటే మనకి వైఫై ఎక్స్టెండర్ కింద అండ్ మీరు మొబైల్లో ఇంక ఇట్లా చూడొచ్చు అనమాట. నార్మల్గా మీ ఇంటి ముందు ఎవరున్నారు ఏంటి అనేది. సో మనం అన్బాక్స్ చేసినప్పుడు అన్బాక్సింగ్ చాలా ఈజీ అండి. మనకి ఫస్ట్ ఇందులో ఒక బుక్లెట్ అయితే ఇచ్చాడండి. సో ఇక్కడ వచ్చి పైన వచ్చి రింగ్ అని ఉంది అండ్ బ్యాక్ సైడ్ వచ్చి సే హలో టు రింగ్ అని ఉంది. సో మొత్తం మెటీరియల్ అంతా మనకి దీనిలో అయితే ఇచ్చాడు. సో ఇది మనకి రింగ్ డోర్ బెల్ అనమాట. సో చూడడానికి చాలా చిన్నగా ఉంది. సో ప్రిటీ మచ్ మీకు ఇది కెమెరా అండ్ మోరోవర్ ఇది మనకి బటన్ అనమాట, అంటే కాలింగ్ బెల్ బటన్ అనమాట. సో ఇటు సైడ్ వచ్చి మీకు లెఫ్ట్ అండ్ రైట్ సైడ్ వచ్చి మనకి స్పీకర్స్ ఉన్నాయన్నమాట, అంటే మనం మాట్లాడేది వినిపించడానికి. సో దీని గురించి మనం తర్వాత మాట్లాడదాము. ఇది కూడా ఒకసారి పక్కన పెట్టేద్దాము అండ్ మనకి ఇంకేమున్నాయని చూద్దాము. సో ఇది వచ్చి మనకి రింగ్ చైమ్ అనమాట. సో ప్రిటీ మచ్ ఇది మనకి వైఫై ఎక్స్టెండర్ కింద అయితే ఉపయోగపడుతుంది. సో తర్వాత మనకి ఇన్స్టలేషన్ టూల్స్ ఇచ్చాడండి. సో ఇందులో మనకి ఇన్స్టలేషన్ టూల్స్ అంటే ఇంకా మొత్తం అంతా ఇందులోనే ఉంటాయి. అంటే మనకి స్క్రూ డ్రైవర్ దగ్గర నుంచి మనకి కావాల్సిన వైర్స్ కానీ, లేకపోతే మనకు కావాల్సిన లెవెలర్ కానీ, ఇవన్నీ మనకి ఇందులోనే వస్తాయి అనమాట. సో తర్వాత మనకి ఇందులో ఆల్మోస్ట్ 3 ఫేస్ మౌంట్స్ ఇచ్చాయండి. సో 3 డిఫరెంట్ కలర్స్ అనమాట. సో మీరు కావాలంటే కనుక ఈ వైట్ కలర్ అది తీసేసి మీరు ఈ కలర్స్ ఏ కలర్ అయినా మీరు ఇందులోకి ఇన్సర్ట్ చేయొచ్చు అనమాట. సో అది కూడా చాలా ఈజీ, అది కూడా మనం చూద్దాం తర్వాత. సో ఇంతే అండి, మనకి బాక్స్లో ఇంకేం రాలేదు. నేను పక్కన పెట్టేసి ముందుగా మనకి రింగ్ డోర్ బెల్ గురించి అయితే మాట్లాడుకుందాము. సో డోర్ బెల్ చూడడానికి అయితే క్వాలిటీ మాత్రం చాలా బాగుంది యాక్చువల్లీ. అండ్ నేను ఆల్మోస్ట్ చాలా మంది ఇళ్లలో చూస్తూ ఉంటాను అనమాట ఈ రింగ్ డోర్ బెల్ అనేది. సో మీకు ఈ పైన కెమెరా వచ్చి మనకి 1080pలో అయితే వీడియో రికార్డింగ్ చేస్తుందండి. అండ్ తర్వాత మనకి ఇది ఆల్మోస్ట్ 160 degrees వ్యూ ఆఫ్ యాంగిల్ ఉంటుందన్నమాట. అండ్ మనకి ఇది వచ్చి మెయిన్ బటన్. నార్మల్గా మీ ఇంటికి ఎవరు వచ్చినా సరే జనరల్గా ఈ బటన్ ప్రెస్ చేస్తారు. ప్రెస్ చేయగానే మీ మొబైల్కి నోటిఫికేషన్ వస్తుంది. అట్ ద సేమ్ టైం మీ ఇంట్లో మీకు అమెజాన్ ఎకో షో 5 అట్లాంటి ఏమైనా డివైజెస్ ఉంటే ఆటోమేటిక్గా మీకు అమెజాన్ ఎకో షో 5లో కూడా చూపిస్తుంది అనమాట ఎవరు వచ్చారు ఏంటి అనేది. సో మీకు ఒకవేళ మీరు బయట ఉన్నా సరే మీకు మీ ఫోన్కి అయితే నోటిఫికేషన్ వస్తుంది. అండ్ మీరు అక్కడ నుంచి డైరెక్ట్గా మీరు మీ ఇంటి ముందు ఉన్న వాళ్ళతో అయితే మాట్లాడచ్చు అనమాట. దీనిలో మనకి 2-way కమ్యూనికేషన్ ఉంటుంది. సో మీరు మాట్లాడేది వాళ్ళు వినొచ్చు అండ్ అట్ ద సేమ్ టైం వాళ్ళు మాట్లాడేది మీరు కూడా వినొచ్చు అనమాట మీ ఫోన్ నుంచి. ఇందాక చెప్పినట్టు ఇది అమెజాన్ అలెక్సా తోటి కానీ లేదా అమెజాన్ ఎకో ప్రొడక్ట్స్తో కానీ బాగా పనిచేస్తుంది అనమాట. అండ్ నార్మల్గా ఇది ముందు రింగ్ అనే కంపెనీ వాళ్ళు తయారు చేసేవాళ్ళు, తర్వాత రింగ్ని అమెజాన్ వాళ్ళు 2 years బ్యాక్ అనుకుంటే అక్వైర్ చేశారు. సో అక్వైర్ చేసినప్పటి నుంచి అమెజాన్తో ఇంటిగ్రేషన్ చాలా బాగుందండి. అండ్ తర్వాత ఇందులో మోషన్ డిటెక్టర్ కూడా ఉందన్నమాట. సో లెటర్స్ మీ ఇంటి ముందుకి ఎవరన్నా వచ్చారనుకోండి, అంటే సస్పిషియస్గా ఎవరన్నా వచ్చారనుకోండి, ఎవరు వచ్చారు ఏంటి అనేది ఇది ఆటోమేటిక్గా రికార్డ్ చేస్తుంది అనమాట. చాలా వీడియో డోర్ బెల్స్ ఏంటంటే నైట్ టైం పనిచేయమన్నమాట. సో నైట్ టైం వచ్చేటప్పటికి మీకు వీడియో రికార్డింగ్ అనేది బాగోదు. బట్ ఇందులో మనకి ఏంటంటే ఇన్ఫ్రారెడ్ నైట్ విజన్ ఉందన్నమాట. సో దానివల్ల ఏంటంటే మీకు నైట్ టైం కూడా మీ ఇంటి ముందుకి ఎవరు వచ్చారనేది ఈజీగా తెలుసుకోవచ్చు. తర్వాత ఏంటంటే ఇందులో మనకి లైవ్ వ్యూ ఉందన్నమాట. సో లైవ్ వ్యూ ఏంటంటే లెటర్సే మీరు వేరే కంట్రీలో ఉన్నా, లేకపోతే వేరే ప్లేస్లో ఉన్నా, లేకపోతే వేరే చోటునున్నా మీ ఇంటి ముందు ఏదైనా జరుగుతుందని ఎవరన్నా ఫోన్ చేసి చెప్పినప్పుడు మీ ఇంటి ముందు ఏం జరుగుతుంది అనేది మీరు ఈ కెమెరా నుంచి లైవ్ వ్యూ అయితే చూడొచ్చు అనమాట. సో ఇన్స్టెంట్గా ఫీడ్ అవుతూ ఉంటుంది. సో ఇవంతా మొత్తం మనకి వైఫై త్రూ ఫీడ్ అవుతుంది అనమాట. సో మేక్ ష్యూర్ మీ వైఫై అయితే మాత్రం ఎప్పుడు ఆన్ అయ్యి ఉండేటట్టు చూసుకోండి. మీకు యాప్స్ అయితే ఈ 2 ప్లాట్ఫామ్స్లోనే ఉన్నాయి. సో మీరు iOSలో అయితే కనుక యాప్ స్టోర్లోకి వెళ్ళి మీరు
ఈ రింగ్ యాప్ని అయితే డౌన్లోడ్ చేసుకోండి. ఒకవేళ మీరు ఆండ్రాయిడ్ ఫోన్ వాడుతుంటే కనుక సో మీరు గూగుల్ ప్లే స్టోర్లోకి వెళ్ళి మీరు ఈ యాప్ని అయితే డౌన్లోడ్ చేసుకోవచ్చు. నేను ఇందాక చెప్పినట్టు దీనికైతే వైడ్ కనెక్షన్ అయితే ఉండాలండి. సో దీనికి బ్యాటరీస్ అయితే ఏం లేవు. ఒకవేళ మీకు వైడ్ కనెక్షన్ లేదు, సో నేను బ్యాటరీస్ వాడతాను అనుకుంటే కనుక సేమ్ క్యాపబిలిటీస్ రింగ్ వీడియో డోర్బెల్ 2లో కూడా ఉన్నాయన్నమాట. సో ఒకవేళ మీరు రింగ్ వీడియో డోర్బెల్ 1లోకి వెళ్తే కనుక మీకు అందులో 720p వీడియో రికార్డింగ్ ఉంది. బట్ రింగ్ వీడియో డోర్బెల్ 2లో అయితే కనుక మీకు 1080p వీడియో రికార్డింగ్ అయితే ఉంది. సో మీరు అదైతే తీసుకోండి. సో మీరు ఎప్పుడైతే అందులో మనకి రింగ్ వీడియో డోర్బెల్ 2లో అయితే మనకి బ్యాటరీ అండ్ వైడ్ కనెక్షన్ రెండు పెట్టచ్చు అనమాట. సో మీ ఇష్టం, మీకు ఏది కావాలంటే అది యూస్ చేసుకోవచ్చు. అండ్ ఇందులో మనకి 1 year పార్ట్స్ వారంటీ అండ్ అట్ ద సేమ్ టైం 1 year థెఫ్ట్ వారంటీ కూడా ఉంది. సో లెటస్ మీరు ఒకసారి యాక్టివేట్ చేసుకున్న తర్వాత ఒకవేళ ఎవరన్నా దొంగలు వచ్చి ఈ వీడియో డోర్బెల్ని కనుక తీసుకెళ్ళిపోతే మీకు రింగ్ వాళ్ళు అది ఫ్రీగా రీప్లేస్ చేస్తారనమాట. అండ్ ఇంకొక యూనిక్ థింగ్ ఏంటంటే ఇది మనకి రికార్డ్ చేసిన వీడియోస్ అనేది మనకి క్లౌడ్లో ఉంచుతుంది అనమాట. సో నార్మల్గా ఏంటంటే మనకి సబ్స్క్రిప్షన్ ప్లాన్ ఉంటుంది. ఎవ్రీ మంత్ మనకి కొంత ఛార్జ్ అయితే చేస్తారనమాట. సో మనకి యూఎస్లో అయితే అది $3 కింద ఉంది. మనకి ఇండియాలో అయితే కనుక అది $200 ఎంతో ఉంటుందన్నమాట. అదే మీరు ఇయర్లీ మొత్తం తీసుకోవాలనుకుంటే కనుక మనకి యూఎస్లో అయితే కనుక $30 ఎంతో పడుతుంది. అదే మీరు ఇండియాలో ఉంటే కనుక ఆల్మోస్ట్ 2,200 ఎంతో పడుతుంది అనమాట. సో మీరు అది తీసుకోవడం వల్ల ఏమవుతుందంటే మీకు 1 month వర్త్ ఆఫ్ రికార్డింగ్ అంతా అది క్లౌడ్లో ఉంచుతుంది అనమాట. ఈ రింగ్ డోర్బెల్ని ఎవరన్నా దొంగతనం చేస్తున్నా లేకపోతే మీ ఇంటికి ఎవరన్నా వచ్చినప్పుడు మీకు ఫోన్కి అలర్ట్ వస్తుంది కదా, ఒకవేళ మీరు ఆ అలర్ట్ని చెక్ చేసుకోలేని పరిస్థితుల్లో మీకు ఆ వీడియో అనేది మీకు క్లౌడ్లో అయితే అవైలబిలిటీ ఉంటుందండి 30 days వరకు. సో మీరు ఎప్పుడైనా సరే మీ క్లౌడ్ అకౌంట్లోకి లాగిన్ అయ్యి మీ ఇంటి ముందు ఏం జరిగింది లేకపోతే మీ ఇంటికి ఎవరు వచ్చారనేది మీరు డెఫినెట్గా అయితే ట్రేస్ చేయొచ్చు అనమాట. సో ఇదండి మనకి కంప్లీట్ రింగ్ వీడియో డోర్బెల్ ప్రో గురించి. సో మీకు ఈ వీడియో కనుక నచ్చినట్టయితే కింద ఉన్న లైక్ బటన్ని క్లిక్ చేయండి. అలానే ఈ వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ తోటి తప్పకుండా షేర్ చేసుకోండి. థ్యాంక్ యూ ఆల్ సో మచ్. సీ యూ ఇన్ అనదర్ వీడియో. బాయ్.